做伙讀聖經，今仔日7月16，咱做伙來讀詩篇第九十三篇到第一百空三篇。咱用的版本是現代台語譯本。第九十三篇，上主做王掌權，伊用威嚴做衫穿。上主用威嚴做衫穿，用氣力做大狎。伊建立世界，世界永遠袂動搖。你的寶座古早就建立，你對永遠就存在。上主啊，大水佇夯湧，大水夯湧出大聲，大水夯湧嘩嘩吼。上主佇天頂顯出威力，贏過海洋的大湧，壓過大水嘩嘩吼的聲。上主啊，你的誡命確立袂改變，你的殿神聖直到永遠。第九十四篇，上主，你是深淵的上帝，深淵的上帝啊，求你發出光，審判世界的主啊，求你起來，予驕傲的人受應該受的報應。上主啊，歹人欲閣偌久？歹人洋洋得意，欲閣偌久？𪜶的喙吐出驕傲的話，做歹的人攏咧踮家己。上主啊，𪜶欺壓你的子民，苦操你的產業以色列，𪜶害死孤兒寡婦，閣刣死出外人。𪜶講，上主一定無咧注意，雅各的上帝一定無咧看。恁遮的親像精神的人著想，恁遮的愚戇的人佇時才會有智慧。做耳孔的上帝家己敢袂聽見？做目睭的上帝家己敢袂看見？管教列邦的上帝敢袂處罰？教導人的上帝敢會無知識？上主知人的心思，知𪜶所想的攏無路用。啥人會為我起來攻擊歹人？啥人會為我徛起來攻擊做歹的人？若毋是上主幫贊我，我真緊就落去永遠靜默的所在。我講，我的跤踏脫去。彼時，上主啊，你用慈愛扶持我。我心內有真濟憂悶掛慮，你的安慰予我心神快樂。腐敗的官長利用法律製造奸惡，𪜶敢會佮你徛仝爿？𪜶鬥陣計謀欲害義人的性命，共無罪的人定死罪。毋過上主做我的堡壘，我的上帝做我的避難所，伊予𪜶的罪惡受著報應。𪜶做歹的時，伊欲剿滅𪜶。上主，咱的上帝欲剿滅𪜶。第九十五篇，來啊，咱來唱歌呵咾上主，咱來稱讚拯救咱的保護者。咱著用感謝來到伊的面前，著對伊唱歡喜的歌，因為上主是偉大的上帝，是贏過一切神明的大君王。伊統轄地極深的所在，極懸的山峰嘛佇伊手內。伊創造海洋，大海屬伊，伊嘛親手創造地陸地。來啊，咱來鞠躬敬拜伊，咱來跪拜創造咱的上帝，因為伊是咱的上帝，咱是伊牧養的羊群，是伊照顧的子民。今仔日，恁應該著聽伊的話，恁毋通硬心，親像佇米利巴的時，親像佇曠野的瑪撒彼一日。彼時，恁的祖先考驗我，雖然𪜶有看著我的作為，猶閣試探我。40年久，我討厭彼世代的人。我講，𪜶是心神無定的子民，𪜶毋捌我的道路，所以我佇受氣中立誓講，𪜶絕對袂當進入我的土地安息。第96篇，著對上主唱新的歌，全地攏著對上主唱歌，著對上主唱歌，稱讚伊的名，著日日宣布伊拯救的好消息，著對萬國宣揚伊的榮耀，著對萬民講起伊偉大的作為。因為上主至大，應該受極大的稱讚。伊比所有的神明應該閣較受敬畏。因為外邦的神明不過是偶像，毋過上主創造這个天，尊貴佮威嚴包圍伊，權能佮榮光充滿伊的聖所。地上萬民攏著稱讚上主，著將榮耀佮權能歸予伊，著將上主應得的榮耀歸予伊，著帶祭物進入伊的殿，著穿聖潔做禮服敬拜上主，全地著佇伊面前驚嚇皮皮掣，著對萬國宣布上主做王，世界堅固袂動搖。伊欲用公義審判萬民，天著歡喜，地著快樂，海佮彼內面的活物攏著出大聲，田園佮其中所有的攏著快樂。彼時，樹林內的樹木攏欲佇上主面前歡喜唱歌。上主得欲來啦，伊欲來審判普天下，伊欲用公義審判世界，伊欲用信實審判萬民。第97篇，上主做王，大地著快樂，眾海島著歡喜，密雲佮黑暗佇伊的四圍，公義佮正直是伊寶座的地基，火行佇伊的面前，燒伊四圍的對敵，伊的爍爁照光世界，大地看見就搖掣。佇上主全地的主面前，眾山親像蠟燒溶。天宣布伊的公義，列邦看見伊的榮光。所有服侍雕刻的偶像，用虛假的神明來誇口的人，攏會見笑失敗。眾神明啊，恁攏著敬拜上主。上主啊，因為你的審判，錫安聽見就歡喜，猶大的城嘛攏快樂，因為上主你至懸，盤過全地，你至尊超越眾神明。上主所疼的人怨恨歹，伊保護伊聖的子民的性命，救𪜶脫離歹人的手。光為著義人出現，喜樂為著心正直的人準備。義人啊，著因為上主歡喜，稱讚伊的聖名。第98篇，恁著向上主唱新的歌，因為伊有做奇妙的事，伊的正手，聖的手骨施行拯救。上主已經宣布伊的救恩，對列邦顯明伊的公義。伊會記得伊對以色列家應允的慈愛佮信實。天邊海角攏有看見咱的上帝的拯救，全地攏著向上主出歡喜的聲，著出大聲歡喜唱歌，稱讚伊，著彈琴稱讚上主，彈琴唱好聽的詩歌，學樂伊，著用喇叭佮哨角，佇上主咱的王面前出歡喜的聲。願海佮海中的一切攏出聲，世界佮萬物嘛出大聲。願江河拍噗仔歡喜，眾山嶺佇上主面前做伙快樂唱歌，因為伊來欲審判全地，伊欲照公義審判世界，用公平審判萬民。第99篇。上主做王，萬民搖搖掣。伊坐佇天使基路伯寶座頂，大地搖動。上主佇錫安做大，伊受萬民尊崇。願𪜶稱讚伊偉大通敬畏的名，伊是至聖。有大權力的王啊，你喜愛正直，你建立公平，佇以色列施行正直公義，著尊崇上主咱的上帝，佇伊跤踮的頭前跪拜，伊是至聖。佇伊的祭司中有摩西佮亞倫，佇求叫伊的名的人中間有撒母耳，𪜶求叫上主，伊有應答。伊佇雲柱中對𪜶講話，𪜶遵守伊頒布的誡命佮規例。上主，阮的上帝啊，你有應答𪜶，雖然你有照𪜶的所做共𪜶報應，猶閣你是赦免𪜶的上帝。著尊崇上主咱的上帝，佇伊的聖山跪拜。上主，咱的上帝至聖。第100篇，全地啊，著對上主歡呼，著歡歡喜喜來敬拜上主，著唱和樂的詩歌來到伊面前，著知上主是上帝，伊創造咱，咱屬伊，咱是伊的子民，是伊牧養的羊群，著用感謝進入伊的門，著用頌讚入去伊的埕，著感謝伊，稱讚伊的名。上主至聖，伊的慈愛紲到永遠，伊的信實透到萬代。第101篇，我欲唱慈愛佮公義的歌。上主啊，我欲頌讚你，我欲謹慎行正直的路。你啥物時才欲來我遮？我欲用正直的心佇宮內生活。下賤的事我攏毋看，背逆上帝的人的所做，我真厭惡。我毋予伊目著，冤巧的心思我攏無愛，一切的歹代我攏拒絕。暗中誹謗厝邊的人，我欲共伊毀滅。目頭懸、心驕傲的人，我袂容忍。我欲眷顧國內忠實的人，予𪜶佮我做伙蹛。我欲予行正直的路的人服侍我。詭詐的人袂用得蹛我的宮內，白賊的人袂用得徛佇我的目睭前。逐早起，我欲毀滅國內的歹人，將所有做歹的人對上主的城消除。102篇，上主啊，求你聽我的祈禱，予我求救的聲透到你的面前。我佇危急的日，毋通面歪走，毋看我。求你掩耳孔聽我，我求救的時，求你隨時應我。因為我的性命親像煙消散，我的骨頭親像柴佇火爐內咧燒，我的心受傷，親像草焦去，連飯攏無愛食。我吐氣，害害餐，我消散落肉。我親像曠野的鹈鶘，親像風暴的暗公鳥。我規暝無睏，親像厝頂孤單的鳥仔。我的對敵規日侮辱我，啼笑我的人用我共人咒詛。我用火斧準飯食，所啉的攏摻目屎。這是因為你去聖地發生氣，共我舉起來，閣歇落去。我的性命親像日蛇，親像草焦去。只有上主你永遠存在，予人紀念到萬代。你欲起來，憐憫錫安，因為現在是施恩的時，指定的日已經到，你的僕人意愛錫安的石頭，連伊的塗粉著寶石。列國會敬畏上主的名，世上的君王攏會敬畏你的榮光，因為上主重建錫安的時，欲佇伊的榮光中顯現。伊鴨耳聽散食人的祈禱，袂看輕𪜶的懇求。著為著後代的人記載上主的作為，予將來出世的人通稱讚伊。上主對至懸的聖所看落來，對天頂看落地，伊欲聽囚犯的吐氣，欲解救受判死刑的人，予人通佇錫安傳揚上主的名，佇耶路撒冷傳播稱讚伊的話。彼時，列國會聚集，萬民會服侍上主。伊予我的氣力袂老成衰，予我的性命速倒。我講，我的上帝啊，毋通佇我中年的時討我的性命。你的年日到萬世代無窮盡。你佇起頭共地下地基，天嘛是你親手創造，天地攏會消失，毋過你永遠存在。𪜶會親像衫穿破去，你會共𪜶替換親像換衫，𪜶就無去。只有你袂改變，你的歲壽無窮盡。願你僕人的子孫久長安穩徛起，𪜶的後代佇你面前堅固徛在。第103篇，我的心神啊，著稱讚上主，著用全部的心神呵咾伊的聖名。我的心神啊，著稱讚上主，毋通袂記得伊一切的恩惠。伊赦免你攏總的罪，醫好你一切的病。伊救你脫離死亡的陷坑，用慈悲佮仁愛做華冠賜予你。伊用逐款好物，予你一世人滿足，予你恢復少年，親像鷹鳥遐爾勇壯。上主執行公義，伊為著一切受壓制的人伸冤。伊用伊的道路指示摩西，用伊的作為指示以色列人。上主有慈悲，有仁愛，袂快受氣，有豐盛的慈愛。伊袂久長責備，袂永遠囥受氣。伊袂照咱的罪過責罰咱，嘛袂照咱的罪孽報應咱。天離開地有偌懸，伊的慈愛對敬畏伊的人嘛遐爾大。東離開西有偌遠，伊予咱的罪過離開咱嘛遐爾遠。老爸按怎疼惜家己的囝兒，上帝嘛會按呢疼惜敬畏伊的人，因為伊知影咱受造的本質，伊會記得咱不過是塗粉。人咧，𪜶的性命親像草，𪜶親像野花生長茂盛，風一个吹就消失，無人會閣看著。毋過上主永遠疼惜敬畏伊的人，伊用公義對待𪜶的子子孫孫，就是遐个遵守伊的約、忠實遵行伊律例的人。上主佇天頂設立寶座，伊的主權普及萬有，有大權能的天使，聽探上帝的話，執行伊命令的使者，恁攏著稱讚上主。所有天軍執行伊旨意的差使啊，恁攏著稱讚上主。佇伊掌權逐所在所有的被造物啊，恁攏著稱讚上主。我的心神啊，著稱讚上主。咱今仔讀的聖經節，佇詩篇第93篇到第103篇。